అనుకున్నది ఒకటి అయ్యింది ఒకటి ఇవాళ సండే. బ్యాడ్ లక్. హలో గైస్, గుడ్ మార్నింగ్. సో వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ రాయల్ రైడర్ రామ్. ఇవాళ మళ్ళీ సండే రైడ్ స్టార్ట్ చేసాం. మళ్ళీ టీమ్ ఎవరు లేరు, ఓన్లీ 2 మెంబర్స్, సాంబా అండ్ నేను నా రాయల్ ఎన్ఫీల్డ్ మీద. సో చాలా రోజులైందనమాట సండే రైడ్స్ చేసి. అండ్ ఈ మధ్యలో ఏదైతే ఫేమస్ ప్లేసెస్ ఉన్నాయో హైదరాబాద్ సిటీలో దగ్గరలో, ఆ ఫేమస్ ప్లేసెస్ అన్ని ఎక్స్ప్లోర్ చేయాలని ఒక టార్గెట్ పెట్టుకున్నాను. సో 1 by 1 క్లోజ్ చేస్తున్నాను. ఇవాళ ఫేమస్ ప్లేస్ ఏంటి అంటే బోడకొండ వాటర్ ఫాల్స్, విచ్ ఈస్ వెరీ క్లోజ్ టు హైదరాబాద్. హైదరాబాద్ నుంచి జస్ట్ ఒక 65 కిలోమీటర్స్ దూరంలో ఉన్న బోడకొండ వాటర్ ఫాల్స్ ఈ మధ్యలో బాగా ఫేమస్ అయింది. మీరు చూసే ఉంటారు టీవీలో కానీ, వీటిలో బాగా పాపులర్ అయిపోయింది అనమాట. లాస్ట్ వీక్ అనుకున్న లాస్ట్ సండే వెళ్దామని, బట్ అన్ఫార్చునేట్లీ వెళ్ళలేకపోయాను. అండ్ నాకు కూడా రాయ్పూర్ ట్రిప్ ఉండే అనమాట, దానివల్ల మిస్ అయిపోయింది. సో ఇవాళ లొకేషన్ ట్రాక్ చేస్తే జస్ట్ మా ఇంటి దగ్గర నుంచి 92 కిలోమీటర్స్ ఉంది వై అవుటర్ రింగ్ రోడ్. అండ్ నేను సిటీలో సాంబాని పికప్ చేసుకొని సాంబా నేను ఇద్దరం కలిసి, ఓన్లీ ఇద్దరం వెళ్తున్నాం, సాంబాని ఇద్దరం కలిసి అవుటర్ రింగ్ రోడ్ కూడా రీచ్ అయిపోయాం. ఎట్లా వచ్చామంటే సాంబాని అమీర్పేటలో పికప్ చేసుకొని అక్కడ నుంచి బేగంపేట వచ్చి, బేగంపేట నుంచి మెట్టిగూడ వచ్చి, అక్కడ నుంచి నాగోల్ వచ్చి ఎల్బీ నగర్ వచ్చి, ఎల్బీ నగర్ నుంచి ప్రస్తుతానికి కరెక్ట్గా అవుటర్ రింగ్ రోడ్ సర్కిల్ దగ్గర ఉన్నాం. సో ఈ పాయింట్ నుంచి, ఈ పర్టికులర్ ప్లేస్ నుంచి 33 కిలోమీటర్స్ ఉంది. అండ్ ఇదైతే మీకు తెలుసు సింపుల్ స్ట్రైట్ ఒకటే హైవే. రూట్ చాలా బాగుండిద్ది. అండ్ మంచి కొండల్లో చాలా మంచి వాటర్ ఫాల్స్. రీసెంట్ టైంలో అయితే చాలా పాపులర్ అయిపోయింది అనమాట. నా వెనక సాంబా. అండ్ సాంబా అయితే రెగ్యులర్గా ఇంకా నాతో పాటు రైడ్కి వస్తూనే ఉంటాడు, మ్యాక్సిమం కనిపిస్తుంటాడు. అండ్ సేమ్ రాయల్ ఎన్ఫీల్డ్, ఓన్లీ ఇద్దరం వెళ్తున్నాం. సో ఇక్కడ నుంచి హాఫ్ అన్ అవర్ పట్టిద్ది, 40 మినిట్స్ మ్యాక్సిమం. వెదర్ అయితే చాలా బాగుంది. పొద్దున్న వర్షం పడిద్దని భయపడ్డా, కానీ వర్షం లేదు. కొంచెం ఏదో సూపర్ బైక్ వెళ్తుంది, కవాసాకి నింజా, టూ మచ్ ఎగ్జాస్ట్ వస్తుంది, సౌండ్ వస్తుంది. సో ఈ పాయింట్ నుంచి 33 కిలోమీటర్స్ ఉంది, 40 మినిట్స్ పట్టిద్ది. సో వెళ్దాం, రైడ్ స్టార్ట్ చేద్దాం. ఇక్కడ నుంచి జస్ట్ ఇంకా మొత్తం స్ట్రైట్ రూటే ఉంటుంది. జస్ట్ అవుటర్ రింగ్ రోడ్ క్రాస్ చేసామంటే ఇబ్రహీంపట్నం నుంచి కొంచెం ముందుకు వెళ్ళాక లెఫ్ట్ సైడ్ తీసుకోవాలి. సో నేను అక్కడికి వెళ్ళిన తర్వాత మీకు గోప్రో నుంచి రికార్డ్ చేస్తాను. అప్పుడు మీకు ప్లేసెస్, దాని డీటెయిల్స్ అని చెప్పుకుంటూ వెళ్తాను అనమాట. సో డైరెక్ట్గా వాటర్ ఫాల్స్ దగ్గర కలుద్దాం. బెస్ట్ లొకేషన్స్ మధ్యలో ఉంటే చూపిస్తాను, లేదంటే డైరెక్ట్గా వాటర్ ఫాల్స్ దగ్గర హిల్ స్టేషన్ ఉంటుంది, అక్కడ కలుద్దాం. చలో బాయ్. చూడొచ్చు బోరకొండ వాటర్ ఫాల్స్ ప్రమాదకరంగా ఉందని చెప్పేసి పెట్టారనమాట. వాటర్ ఎక్కువ ఉన్నాయి, అంటే రీసెంట్గా వర్షాలు బాగా పడ్డాయి కదా. సో దానివల్ల ఫుల్ వాటర్ ఉండటం వల్ల అలౌ చేయట్లేదు. క్లియర్గా రాసి కూడా పెడుతున్నమాట ఇన్స్ట్రక్షన్స్ ఉన్నాయి. సో వెళ్ళడానికి లేదు. చిన్న బ్యాడ్ లక్, అనుకుంది ఒకటి అయింది ఒకటి. సో వాటర్ ఫాల్స్ అయితే కనిపిస్తున్నాయి, ఫుల్గా ఉన్న వాటర్ కూడా కొండ నుంచి కనిపిస్తున్నాయి. బట్ రీసెంట్గా ఎవరిద్దరు చనిపోయారంట, దానివల్ల పోలీసులు అలౌ చేయట్లేదు. సో ఇక్కడ నుంచి యాక్చువల్గా వెళ్ళాలి. మేబీ ఇంకా ముందు నుంచి రోడ్డు ఉంది, బట్ ఇక్కడ బోరకొండ వాటర్ ఫాల్స్ రూట్ ఉంది. నాకైతే వాటర్ ఫాల్స్ కనిపిస్తున్నాయి ఇక్కడ నుంచి బాగా. బట్ బ్యాడ్ లక్, ఫెయిల్ ఇవ్వట్లేదు. రిక్వెస్ట్ కూడా చేసాం. అనుకున్నది ఒకటి అయ్యింది ఒకటి ఇవాళ సండే. బ్యాడ్ లక్. సో అందరు పాపం వచ్చి వెనక్కి వెళ్ళిపోతున్నారు, ఎలా లేదనమాట. ఫైనల్గా ఇక్కడ లోకల్ ఎస్ఐ గారితో మాట్లాడి పర్మిషన్ తీసుకున్నాను. అంటే ఎక్కువ టైం ఇవ్వలేదు, జస్ట్ ఒక 10-15 మినిట్స్లో క్లోజ్ చేసుకుని వచ్చేయాలి. అంటే టూ మచ్ ఎక్కువ ఫ్లో ఉందంట. రీసెంట్గా నాగ చైతన్య అండ్ సాయి పల్లవి వాళ్ళ షూటింగ్ కూడా జరిగింది 1 వీక్ బ్యాక్. సో దాంతో తర్వాత కొంచెం టీవీలో బాగా పాపులర్ అయ్యేసరికి టూ మచ్ పబ్లిక్ వస్తున్నారు. కనీసం ఇప్పుడు 200-300 కార్లు వచ్చి వెనక్కి వెళ్ళిపోయినాయి, ఆపేసేసారు. అండ్ బైక్స్ అయితే కౌంటే లేదు. సో జస్ట్ వెళ్తున్నాం, మాకు ఎక్కువ టైం ఇవ్వలేదు, 10-15 మినిట్సే. చూసుకొని ఈ ముందు ఇంకొక ప్లేస్ ఉంటుంది, సో దానికి వెళ్ళి వచ్చేస్తాం. సో బోడకొండ విలేజ్ ఇదంతా మీరు చూసిన చిన్న పల్లెటూరు. సో ఇక్కడ నుంచి ఎంట్రీ. థ్యాంక్ యూ సార్. సో రోడ్ ఫెసిలిటీ చాలా బాగుంది. అండ్ స్ట్రైట్గా ఈ రోడ్ మొత్తం వాటర్ ఫాల్స్ దగ్గరికి వెళ్తుంది. యాక్చువల్లీ ఈ వాటర్ ఫాల్స్ మొత్తం ఈ పైన హిల్ స్టేషన్ మీద 3 ఏరియాస్లో పడుతూ ఉంటాయంట.
ఇదేమో మేజర్, ఇప్పుడు మేము వెళ్తుంది ఏదైతే ఉందో బోడకొండ వాటర్ ఫాల్స్లో మేజర్ ప్లేస్ ఇది. అండ్ రైట్ సైడ్ ఇంకొకటి ఉంటుంది, లెఫ్ట్ సైడ్ ఆల్రెడీ ఇందాక చూపించింది ఒకటి ఉంది కదా, సో అది మొత్తం 3 ఏరియాస్లో కనిపిస్తుంది. చాలా పెద్ద హిల్ ఉంది ఇక్కడ చూడొచ్చు, మొత్తం రాక్ మౌంట్. దానివల్ల ఇక్కడ ఎక్కువ స్కిప్పరీ ఉంటుందేమో, దానివల్ల ఎక్కువ జారిపోవడం పడిపోవడం. అందులో ఇంతకుముందు ఎప్పుడు దీన్ని కనీసం లోకల్స్ వాళ్ళు ఎక్కువ చూసేవాళ్ళు కూడా కదంటే వెళ్ళి ఎక్కువ. ఇప్పుడు ఈ వాటర్ ఎక్కువ పెరగటం, తర్వాత మన షూటింగ్ జరగటం, టీవీలో చూపించడం, సో ఇదంతా జరిగేసరికి బాగా పాపులర్ అయింది, పబ్లిక్ టూ మచ్ వస్తున్నారు. అండ్ ఇవాళ అన్ఫార్చునేట్లీ ఇన్ఫర్మేషన్ అయిపోయేసరికి మాలాగే చాలామంది వచ్చేసి తిరిగి ఇక్కడ లేదనేసి పాపం చాలా డల్గా వెనక్కి వెళ్ళిపోతున్నారు. ఎందుకంటే అంత దూరం నుంచి వస్తున్నారు చూసేద్దామని, సండే కదా ఫ్యామిలీస్ అందరిని పెట్టుకొని. కానీ చాలా బాగుంది ప్లేస్ అయితే, ఎక్సలెంట్ ప్లేస్. నేనైతే డెఫినెట్గా రికమెండ్ చేస్తాను. అందుకని మంచి పల్లెటూరి మధ్య రోడ్ ఫెసిలిటీ చాలా బాగుంది, చుట్టూ కొండలు. అసలు ఇంత దగ్గరగా ఉందని నేను ఎప్పుడు అనుకోవాలా. ఈ 6 ఇయర్స్లో తెలిస్తే నేను ఎన్నోసార్లు వచ్చిండే ఇక్కడికి. యాక్చువల్గా వాటర్ ఫాల్స్ ఇక్కడ కొంచెం నాకు తెలియక వెనక్కి వెళ్ళిపోయాను. ఐ థింక్ ఈ ఏరియా అనుకుంటా, నడుచుకుంటూ వెళ్ళాలి, బై వాక్ వెళ్ళాలి. సార్ వాటర్ ఫాల్స్ ఇటువైపునా? పర్మిషన్ తీసుకున్నా సురేష్ గారి దగ్గర, ఎస్ఐ సురేష్ గారితో మాట్లాడాను. అయితే మా గిడ్డని తెలియక ముందుకెళ్ళాం. ఇక్కడేనండి. అదే నేను యాక్చువల్గా యూట్యూబ్ నుంచి వచ్చిండే షూట్ చేయడానికి పర్మిషన్ తీసుకున్నా. కొంచెం మరీ దగ్గరికి కాదు, దగ్గరికి వెళ్ళి తీసుకొని వచ్చేస్తాను. సురేష్ గారితో మాట్లాడాను సార్, 2 మెంబర్స్కి. అతి కష్టం మీద కొంచెం పర్మిషన్ తీసుకుని అయితే ప్రస్తుతానికి వచ్చాం. అంటే చాలా న్యాచురల్ ప్లేసు. మీరు చూస్తే కనుక మొత్తం కొండలు గుట్టలు. టు బి ఫ్రాంక్ ఇది యాక్చువల్గా వాటర్ ఫాల్ కాదు. సో పైన వర్షానికి పడ్డ కొండలో నుంచి జారిపడి ఏదైతే వాటర్ వస్తూ ఉంటాయో కొంచెం ఫ్లోటింగ్ ఎక్కువ ఉంటుంది ఫ్లో. సో అక్కడ వాటర్ రావడం వల్ల ఈ పబ్లిక్ దీన్ని ఒక వాటర్ ఫాల్గా క్రియేట్ చేసేసుకొని చిన్న వాగులా ఉంటుంది. మీకు చూపిస్తాను. బట్ ఇన్ కేస్ వస్తే కూడా చాలా కేర్ తీసుకోవాలి. పిల్లల్ని కానీ ఫ్యామిలీస్ కానీ పెద్దవాళ్ళు కానీ ఎవరు దిగి ఇక్కడ స్నానం చేయడం కానీ అలాంటివి చేసుకోకూడదు. న్యాచురల్ ప్లేస్ కాబట్టి ఏం చూడాలంటే చూసి వెళ్ళిపోవాలి తప్ప. సో ఇక్కడ నుంచి చూడొచ్చు. చాలా రిస్కీ ఉంది ఫస్ట్, ఎందుకంటే చూడండి మీకు ఆల్మోస్ట్ ఒక 100 ఫీట్స్ దగ్గర నుంచి చాలా ఫాస్ట్గా కిందకి పడుతున్నాయి అనమాట వాటరు. అండ్ అక్కడ స్లోప్ కూడా నీట్గా లేదు, అంటే స్నానం చేయడానికి వీలుగా లేదనమాట. ఆ పైన ఎక్కడైనా జారారంటే ఇంకా ఆగడానికి లేదు, బాగా కిందకు వచ్చేస్తారు. రీసెంట్గా ఒక అతను చనిపోయారంటే ఇక్కడే, అత్తాపూర్ అబ్బాయి, 17 years ఓల్డ్ అబ్బాయి. అండ్ దీని పక్కన ఇంకోటి ఉంది, అక్కడ కూడా ఒకరు చనిపోయారంట. సో దానివల్ల ఇక్కడ మొత్తం క్లోజ్ చేశారు, వెళ్ళనివ్వట్లేదు. సో అది ఫైనల్లీ అలా వాటర్ ఫాల్ దగ్గరికి వచ్చాం. ఒక రకంగా దీన్ని వాటర్ ఫాల్ అని చెప్పలేమన్నమాట. ప్లేస్ అయితే చాలా బాగుంది, మంచి ప్లేస్, కాకపోతే చాలా రిస్కీ ఉంది. సో ఇక్కడ కూడా అంత ఈజీగా వెళ్ళడానికి ఏం లేదు, చిన్న ట్రెక్కింగ్ టైపే ఉంది. సో అన్నీ కొండల్లో బండల్లో నుంచి వెళ్ళాలన్నమాట. చాచ కిందకి వెళ్తున్నప్పుడు ఇలా ఎక్కుంటూ వెళ్ళాను. సో ట్రెక్కింగ్తో పాటు అన్ని రకాల ఎంజాయ్మెంట్లు ఉంటాయి, కానీ చాలా కేర్ తీసుకోవాలి ఇక్కడికి వచ్చిన తర్వాత. సేఫ్టీ కంటే రిస్క్ ఎక్కువ ఉంది, ఎందుకంటే ఇది యాక్చువల్గా పెద్ద వాటర్ ఫాల్ కాదు. కొండల్లో నుంచి బాగా ఏంటంటే వర్షం ఎక్కువైనప్పుడు ఆ నీళ్ళన్నీ మొత్తం జారి కిందకు వచ్చేస్తున్నాయి అనమాట. సో దానికి లోకల్ వాళ్ళు చిన్న దారిలాగా వేసేసి పెట్టారు, కానీ చాలా రిస్కీ ఉంది. చాలా తక్కువ వాటర్ ఉన్నప్పుడైతే మేబీ వెళ్ళి కొంచెం స్నానాలు చేయొచ్చు, కానీ బట్ ఈ టైంలో వెళ్ళడం చాలా కష్టం. ఫుల్ వాటర్, ఫుల్ ఫ్లోటింగ్ ఉంది. అండ్ చూడవచ్చు ఇక్కడ నుంచి బై వాక్ వెళ్ళాలి, మొత్తం కిందకి వెళ్ళేసేసి ఎక్కువ దూరం, ఒక 50 meters ఉంటుంది.
ప్లేసే చాలా బాగుంది. అంటే టు బి ఫ్రాంక్ ఫ్యామిలీ వచ్చి చూడడానికి ప్లేస్ బాగుంది, కానీ చాలా రిస్కీ ఉంది. ఏదైనా చూడాలి అంటే జస్ట్ వచ్చేసి చూసుకొని వెళ్ళాలి తప్ప తాగొచ్చి కానీ లేదా పిల్లల్ని తీసుకొని వచ్చి పెద్దలను తీసుకొని వచ్చి స్నానాలు చేయాలని మాత్రం పెట్టుకోకూడదు. జస్ట్ చూడాలి, వెళ్ళిపోవాలంతే. సో ఆ పైనుంచి మొత్తం వాటర్ అంతా దిగి వచ్చేసేసి అలా మొత్తం ఒక జారుతూ వెళ్ళి కిందకి అక్కడ చిన్న చెక్ డ్యామ్ లాగా ఉంది. సో ఆ చెక్ డ్యామ్లోకి వాటర్ వెళ్ళిపోతున్నాయి. యాక్చువల్గా ఆపోజిట్ సైడ్ వెళ్తే ఇంకా బాగా అంటే వ్యూ అంతా కనిపిస్తుంది. రీసెంట్గా నాగ చైతన్య సాయి పల్లవి వాళ్ళ షూటింగ్ కూడా ఎగ్జాక్ట్ ఇదే స్పాట్లో జరిగింది. చాలా ఎక్కువ వాటర్ ఉన్నాయి అనమాట. టు బి ఫ్రాంక్ వాళ్ళు రావడం వల్ల ఈ ప్లేస్ ఎక్కువ ఫేమస్ అయింది. సినిమా షూటింగ్ జరిగిందని చెప్పేసి. సో అది ఇక్కడ నుంచి వెళ్ళిపోతున్నాం. సెకండ్ వ్యూ పాయింట్ ఉంటుంది. జస్ట్ అక్కడికి వెళ్ళేసి కొన్ని షార్ట్లు తీసుకుని వెళ్తాం. మాకైతే స్నానం చేయాలని ఇంట్రెస్ట్ కూడా లేదు, ప్లస్ చాలా స్కేరీ ఉంది, రిస్కీ ఉందన్నమాట. అండ్ ఇది వే అనమాట. సో అక్కడ బైక్ పార్క్ చేసుకొని బై వాక్ ఇదంతా దిగి వచ్చేసాం. ఏం లేదా పైన ఉన్న వాటర్ అన్నీ వచ్చి ఇక్కడ స్టోర్ అవుతాయి. మేబీ ఇక్కడ నుంచి ఒక చిన్న కల్వర్ట్ లాగా కట్టేసి కిందకి రిలీజ్ చేస్తున్నట్టున్నారు వాటరు. యా, అంటే చూడడానికి సరదాగా రావడానికి పోవడానికి బాగానే ఉంటుంది, కానీ బట్ ఇక్కడ ఏం చేయాలన్నా చాలా రిస్క్ ఉంది. ఐ థింక్ ఇక్కడ నుంచి వాటర్ ఏమన్నా యా ఇక్కడ వావ్ వావ్ చాలా బాగుంది ఇక్కడ. ఇప్పుడు దాకా పైన ఆడుకుందాం, కాసేపు కింద ఆడుకుని వద్దాం. చలో. అది అలా ఫుల్గా ఒక హాఫ్ అన్ అవర్ 1 అవర్ అయితే మస్తుగా ఎంజాయ్ చేసాం. సో ఇంకెక్కడి నుంచి ఇంకొక ప్లేస్ ఉంది, ఆ ప్లేస్ కూడా చూసుకొని. సో తెలియట్లేదు, ఆకలి కూడా వేయట్లేదు. మార్నింగ్ ఏం తినకుండానే వచ్చేసాం. తెలియకుండా అలా 2 hours 3 hours అయిపోయింది. టైం ఎంత అయిందో కూడా తెలియదు ఇంకా మాకు. సో పైకి వచ్చాం. కొన్ని ఇక్కడ బండి పార్క్ చేసాం కదా, కొన్ని ర్యాండమ్ షాట్లు తీసుకొని వెళ్ళిపోవాలి. ఇక్కడ మంచిగా ఈతలు కూడా వేస్తున్నాయి చాలామంది వచ్చి. ఏంటి ఇక్కడ ఇదే అనుకుంటా, ఈ వాటర్ అట్లా వస్తున్నట్టున్నారా, ఇక్కడేం లేనట్టుంది ఇంకా. జస్ట్ ఆ పడ్డ వాటర్ అన్నీ కిందకి ఇట్లా వస్తున్నట్టున్నాయి. బ్రదర్ ఏముంది అక్కడే ఉందా? ఇంక ఇదేనా ప్లేస్ ఇక్కడ? అదొకటి, ఆ పైన వాటర్ ఫాల్స్, ఇంకేం లేవా? అచ్చా ఇంకేదో ఉన్నాయని వచ్చాం మేము. చలో బ్యాక్ వెళ్ళిపోదాం అయితే. ఇంకా సో ఇక్కడైతే ఏం లేదు, జస్ట్ ఆ పడ్డ వాటర్ ఇక్కడ నుంచి వస్తున్నట్టున్నాయి. బాగా ఆకలిస్తుంది. సో ఇబ్రహీంపట్నంలో చిన్న ఇక్కడ ఫుడ్ తీసుకున్నాం అనమాట, లైట్గా స్నాక్స్ లాగా. సో ఆల్మోస్ట్ అయిపోయింది, బాగా తిరిగినాం కదా పొద్దున్న నుంచి. ఇబ్రహీంపట్నం నుంచి ఇంకా మాకు 2 hours పట్టిద్ది. సో ఇంకా డైరెక్ట్గా ఇంటికే సిటీలోకి వెళ్ళి సాంబార్ వదిలిపెట్టేసేసి ఇంకా నేను కొట్టేస్తాను మేడ్చల్.